쪄서 커지면 기도 부분에 살도 찌기 때문에 기도가 좁아지겠죠. 그러니까 체중 감량도 도움 됩니다. 두 번째로 베개를 잘 조절해서 너무 높거나 너무 낮지 않고 하면 기도 부분을 좀 더 여유 있게 하기 때문에 그것도 역시 도움은 되겠죠. 그러나 아주 제한적이에요. 이 수술이라고 하는 것이 가장 큰 단점이 수술하고 나서 한 달 동안 밥도 제대로 못 먹고 무척 괴롭고 힘든데 거기에 반해서 재발이 잘 된다고 하는 큰 단점이 있어요. 이것도 역시 좋은 치료긴 합니다만 단점이 평생 차야 되고 여기 자국이 남아서 그 몇 시간 동안 이 자국이 있으니까 많이 불편하고 여행 갈 때 들고 다녀야 되고 다른 방법이 없을까 제가 고민하다가 턱의 중심을 잘 잡아주고 이 부분의 근육의 이완을 시켜주는 그런 장치를 개발하게 되었습니다.